ఆకాశం న్యూస్ కి స్వాగతం. హైదరాబాద్తో పాటు శివార్లలో శుక్రవారం భారీ వర్షాలు కురిశాయి. హైదరాబాద్ నగరంలో దాదాపు గంటన్నర పాటు కుండపోతగా కురిసిన వర్షంతో జనజీవనం స్తంభించిపోయింది. ఉదయం నుంచి మధ్యాహ్నం 3 గంటల వరకు పొడి వాతావరణం ఉన్న రాత్రి 7:30 ఓ మోస్తరుగా ప్రారంభమైన వర్షం క్రమంగా ఉధృతంగా మారింది. దాదాపు గంటన్నరకు పైగా ఆగకుండా కురిసిన వానతో రోడ్లపై పెద్ద ఎత్తున వరద పోటెత్తింది. వాహనాలు ఎక్కడికక్కడ స్తంభించిపోయాయి. ఫిలిం నగర్, జూబ్లీహిల్స్, మాదాపూర్, హైటెక్ సిటీ, హిమాయత్ నగర్, సికింద్రాబాద్, రాజేంద్ర నగర్, కుర్మగూడ తదితర ప్రాంతాల్లో వరద తీవ్రత అధికంగా కనిపించింది. కుర్మగూడలో 10 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇక రంగారెడ్డి జిల్లా మహేశ్వరం మండలం అమీర్పేటలో రాష్ట్రంలోని రికార్డ్ స్థాయిలో 13.68 సెంటీమీటర్ల వర్షపాతం నమోదైంది.